ఒక బ్యాచ్ వాళ్ళకు మాత్రమే. అది ఎందుకు మీ మంచి కోసం వీడియో తీసి పెడుతున్నా, దయచేసి అర్థం చేసుకోండి. నా గురించి ఆడ కూడా నా పేరు ఎత్తద్దండి. దయచేసి నా విషయాలు ఏడ ఎత్తద్దండి. మీ మీ డ్రామాలేందో మీరేందో చూసుకోండి. పొద్దున్నే మొగాలు దుడుచుకొని కొంపలకు పోండి. ఇదొకటి మీకు దయచేసి చెప్తాండా. ఇంకో విషయము, నేను ఏడన్నా మీ పేరు ఎత్తేట్టుకుంటే డైరెక్ట్గా నాకు ఫోన్ చేసి, నా నెంబర్ ప్రతి ఒక్కరి దగ్గరే ఉంటుంది, నాకు ఫోన్ చేసి డైరెక్ట్గా అడగచ్చు. దయచేసి ఆ బ్యాచ్కు మరీ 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 విన్నవించుకుంటున్నా, దయచేసి నా పేరు ఎత్తేది మీకు మంచిది కాదు. నేను ఏదో పోతున్నా అంతే, మనవాళ్ళు అనుకొని. కొంచెం నాకు మనసు బాధ కలిగి నేను ఏదైనా నిర్ణయం చేసుకున్నానంటే మీరు తట్టుకోలేరు. దయచేసి మీరు అనుకోవచ్చు మా వీడియో చూసి మామూలే, ఏందోలే ఆఫ్టర్ ఆల్ అనుకోవచ్చు, కానీ నా గురించి మీకు పూర్తిగా తెలదు. దయచేసి తెలుసుకొని ఇంకన్నా నా గురించి ఎత్తేది మానుకోండి. దయచేసి డ్రామా కళాకారులుగానే ఉండండి. ఇంకో విషయము, కళని భ్రష్టు పట్టించద్దండి. డ్రామాలు పోయిన తాన డ్రామాకు మాత్రమే పోండి, వేరే విషయాలకు వెళ్ళొద్దండి. ఒక బ్యాచ్ వాళ్ళు మాత్రము. దయచేసి ఆ బ్యాచ్కు పదే పదే చెప్తున్నా, నా పేరు ఎత్తడం మానుకోండి, నా విషయాలు ఎత్తడం మానుకోండి. లేదనుకో పరిణామాలు వేరేగా ఉంటాయి, చరిత్ర వేరేగా ఉంటుంది. ఏమి రక్త చరిత్ర సృష్టిస్తానో అది నాకు తెలుసు. మదనపల్లి లేకొచ్చినానంటే మదనపల్లి ఎవడబ్బ సొమ్ము కాదు. మీరు ఏదేదో చెప్పుకున్నా కూడా నాకేం భయంలే. మీరు ఎవరికన్నా ఈ వీడియో చూపించి చెప్పినా నాకేం నన్నేం పొడిచేయరు. నేను మీతో ఏం పొడిచేయను. మదనపల్లి లేక ఈసారి అడుగు పెట్టినానంటే మీరు తట్టుకోలేరు. దయచేసి మీకు చేతులెత్తి నమస్కరించుకుంటూ చెప్తున్నా, నా పేరైతే ఎత్తకండి. మరీ చెప్తున్నా. మీ డ్రామా ఏమో మీరేమో అంతవరకు ఆడుకొని పోతా ఉండండి, సరేనా? మరీ చెప్తున్నాండి, దయచేసి వినండి, నా మాట వినండి ఒకసారి. నా పేరు ఆడ కూడా ఎత్తద్దండి దయచేసి. ఒక్క బ్యాచ్ వాళ్ళే ఎవరు కూడా నన్ను కానీ ఒక ఫలాని కమ్మచెరు గణేష్ ఇలా చెడ్డవాడు, ఇన్ని బ్యాచ్లకు పోతున్నా నేను, కర్ణాటక ఆంధ్ర అన్ని బ్యాచ్లు తిరిగిన ఆల్మోస్ట్. ఒక్క బ్యాచ్ వాళ్ళకు మాత్రం నేనంటే పడకపోవచ్చు. దయచేసి మీకు పడకుంటే మనసులో పెట్టుకొని గమ్మున ఉండండి. నా పేరు ఆడ కూడా దయచేసి ఎత్తద్దండి, మీకు మంచిది కాదు. ఖచ్చితంగా నేను తలుసుకుంటే బ్యాచ్ ఉండదు, మీరు ఉండరు. నా మాట వినండి, దయచేసి మీకు విన్నవించుకుంటున్నా ఒక అన్నల్లాగా. దయచేసి